저는 제 자식에게 가장 크게 실망한 사람입니다. 사람을 믿으면 외롭지 않을 줄 알았습니다. 그런데 더 외로워졌습니다. 그리고 노년에 와서야 알았습니다. 문제는 사람이 아니라 제 기대였다는 걸. 지난달 아들의 생일이었습니다. 저는 아침부터 전화를 기다렸습니다. 아들이 전화할 거라고 믿었습니다. 아니, 기대했습니다. 하지만 전화는 오지 않았습니다. 저녁이 되어서야 문자 한 통이 왔습니다. 엄마 생일 축하해요. 바빠서 전화 못했어요. 그게 전부였습니다. 서운했습니다. 이렇게까지 바쁠까? 전화 한 통 할 시간도 없을까? 밤새 그 생각만 했습니다. 왜 가까운 사람일수록 더 실망스러운 걸까요? 평생을 아들을 위해 살았습니다. 아들이 원하는 건 다 해줬고, 아들이 필요한 건 다 챙겼고, 아들이 힘들 때마다 옆에 있었습니다. 그런데 아들은 제 생일에 전화 한 통 하지 않았습니다. 왜 기대할수록 관계는 더 무거워지는 걸까요? 왜 나이 들수록 사람이 더 외롭게 느껴지는 걸까요? 왜 평생 사람을 위해 살았는데 돌아오는 건 서운함 뿐인 걸까요? 그 질문들이 제 마음을 무겁게 짓눌렀습니다. 젊을 때부터 저는 사람을 믿고 살았습니다. 가족을 믿었고, 친구를 믿었고, 사람들을 믿었습니다. 그리고 그들에게 기대했습니다. 당연히 그래야 한다고 생각했습니다. 자식에게 기대했습니다. 내가 이렇게 키웠으니까 자식은 당연히 날 생각해 줄 거야. 내가 이렇게 희생했으니까 자식은 당연히 효도할 거야. 내가 이렇게 사랑했으니까 자식은 당연히 날 아껴줄 거야. 그게 당연한 줄 알았습니다. 부모가 자식을 키우면 자식은 부모를 챙기는 게 당연하다고 배웠습니다. 그래서 기대했습니다. 아들이 자주 전화할 거라고, 아들이 자주 올 거라고, 아들이 제 마음을 알아줄 거라고. 배우자에게도 기대했습니다. 평생을 함께 살았으니까 내 마음을 알아줄 거야. 말하지 않아도 알아서 해줄 거야. 이 정도는 당연히 해줘야지. 말 한마디를 기대했습니다. 고생했어. 수고했어. 고마워. 그 말 한마디를 듣고 싶었습니다. 하지만 배우자는 그 말을 하지 않았습니다. 당연하게 여겼습니다. 제가 집안일 하는 걸, 제가 식사 준비하는 걸, 제가 뒷바라지 하는 걸. 그게 서운했습니다. 친구들에게도 기대했습니다. 이렇게 오래 알고 지냈으니까 날 이해해 줄 거야. 내가 힘들 때 당연히 연락해 줄 거야. 이런 일이 있으면 당연히 챙겨줘야지. 형제들에게도 기대했습니다. 가족이니까 당연히 서로 도와야지. 부모님 일은 당연히 같이 해야지. 명절 때는 당연히 다 모여야지. 주변 사람들에게도 기대했습니다. 인정받고 싶었고, 존중받고 싶었고, 배려받고 싶었습니다. 이 정도는 당연한 거 아닌가. 그렇게 생각했습니다. 그런데 현실은 달랐습니다. 아들은 자주 전화하지 않았습니다. 바쁘다는 핑계로 한 달에 한 번도 연락하지 않을 때가 많았습니다. 집에도 잘 오지 않았습니다. 며느리는 더 무심했습니다. 제가 뭘 해줘도 당연하게 받았습니다. 감사하다는 말도 없었고 미안하다는 표현도 없었습니다. 그냥 당연한 듯이 받아들였습니다. 배우자는 여전히 그 말을 하지 않았습니다. 고생했어. 수고했어. 그 말 한마디가 그렇게 어려운 걸까요? 친구들도 마찬가지였습니다. 제가 힘들 때 연락해주는 친구는 없었습니다. 제가 먼저 연락해야 만날 수 있었고, 제가 먼저 물어봐야 관심을 보였습니다. 형제들도 각자 바빴습니다. 부모님 일도 제가 주로 했고, 명절 준비도 제가 대부분 했습니다. 가족이니까 당연히 해야지 하면서도 속으로는 서운했습니다. 문제는 기대가 클수록 실망도 커졌다는 점이었습니다. 기대했던 만큼 실망했습니다. 바랐던 만큼 서운했습니다. 원했던 만큼 상처받았습니다. 어느 날 아들에게 말했습니다. 요즘 왜 이렇게 전화를 안 하니? 아들이 짜증 섞인 목소리로 대답했습니다. 엄마, 바빠요. 전화할 시간이 어디 있어요? 저는 참지 못하고 말했습니다. 바빠도 엄마한테 전화 한 통 할 시간은 있잖아. 다른 사람들은 다들 자식이랑 자주 통화하던데. 그 순간 아들이 말을 끊었습니다. 엄마는 왜 맨날 다른 사람들이랑 비교해요? 저는 저대로 살고 있어요. 전화를 끊었습니다. 그 후로 아들은 더 전화하지 않았습니다. 제가 기대를 표현하는 순간 관계가 멀어졌습니다. 서운함을 말하는 순간 거리감이 생겼습니다. 이 정도는 당연한 거 아니야? 라고 물었을 때 아들은 저에게서 더 멀어졌습니다. 배우자와도 비슷한 일이 반복됐습니다. 당신은 왜 내 마음을 몰라줘? 다른 집은 다들 이렇게 하던데 우리는 왜 안 그래? 그렇게 말할 때마다
배우자는 말이 없어졌습니다. 대화는 줄어들고 침묵은 늘어났습니다. 말을 해봤자 또 기대에 대한 이야기가 나올 테니까 서로 피곤해졌습니다. 친구 관계도 무너졌습니다. 나는 내가 힘들 때 찾아갔는데 너는 왜 안 와? 나는 내 생일을 챙겼는데 너는 왜 내 생일을 잊었어? 그렇게 비교하고 따지고 서운해했습니다. 자존심 싸움이 됐습니다. 내가 더 많이 했어. 내가 더 신경 썼어. 그렇게 싸우다가 결국 관계는 끊어졌습니다. 형제들과도 갈등이 생겼습니다. 나만 부모님 일하는 것 같아. 명절 준비도 나만 하는 것 같아. 그 불만을 표현하는 순간 분위기가 나빠졌습니다. 결국 남은 것은 외로움과 체념이었습니다. 사람을 믿고 기대했는데 돌아온 건 실망이었습니다. 사랑했는데 서운함이 남았습니다. 헌신했는데 인정받지 못했습니다. 왜 나만 이렇게 외로울까? 왜 나만 사람들한테 실망할까? 왜 나만 상처받을까? 그렇게 생각했습니다. 그 말을 왜 했을까 후회했습니다. 아들에게 서운함을 말하지 말걸, 배우자에게 기대를 표현하지 말걸, 친구에게 섭섭한 마음을 드러내지 말걸. 하지만 이미 늦었습니다. 관계는 회복되지 않았습니다. 아들은 여전히 전화를 잘 안 했고, 배우자는 여전히 그 말을 하지 않았고, 친구들은 더 이상 연락하지 않았습니다. 제가 기대를 표현하는 순간 모든 관계가 무너졌습니다. 그러던 어느 날 우연히 쇼펜하우어라는 철학자의 글을 읽었습니다. 젊을 때도 들어본 이름이었지만 별로 관심이 없었습니다. 그냥 비관적인 철학자 정도로만 알고 있었습니다. 그런데 그날 그의 말 하나가 눈에 들어왔습니다. 사람에게 기대하지 마라. 기대가 클수록 실망도 크다. 젊을 때는 그 말이 너무 냉정하게 들렸습니다. 사람에게 기대하지 말라니 그게 무슨 말이야. 가족에게, 친구에게 기대하는 게 당연한 거 아닌가. 사람을 믿고 기대하지 않으면 어떻게 살라는 거야. 그래서 그 말을 그냥 냉정한 철학자의 비관적인 생각으로 치부했습니다. 하지만 그날 밤 그 말이 다르게 들렸습니다. 쇼펜하우어가 말한 건 사람을 믿지 말라는 게 아니었습니다. 사람에게 과도하게 기대하지 말라는 거였습니다. 기대가 클수록 고통도 커진다는 거였습니다. 제가 평생 힘들었던 이유가 보였습니다. 저는 사람을 사랑한 게 아니라 사람에게 기대한 겁니다. 아들을 사랑한 게 아니라 아들이 저를 챙겨주기를 기대한 겁니다. 배우자를 사랑한 게 아니라 배우자가 제 마음을 알아주기를 기대한 겁니다. 그 기대가 저를 불행하게 만들었습니다. 기대했으니까 실망했고, 바랐으니까 서운했고, 원했으니까 상처받았습니다. 문제는 사람이 아니라 제 기대였습니다. 쇼펜하우어는 또 말했습니다. 기대를 줄이면 실망도 줄어든다. 젊을 때는 그 말이 체념처럼 들렸습니다. 포기하라는 말처럼 들렸습니다. 하지만 노년에 와서 이제야 이해됩니다. 그건 포기가 아니라 지혜였습니다. 기대를 줄이는 건 사람을 포기하는 게 아니라 고통을 줄이는 겁니다. 그날 이후 저는 천천히 바꿔보기로 했습니다. 기대를 줄이기 시작했습니다. 사람에게 많은 걸 바라지 않기로 했습니다. 쉽지 않았습니다. 먼저 아들에게 기대를 줄였습니다. 아들이 전화하기를 기대하지 않았습니다. 아들이 자주 오기를 바라지 않았습니다. 아들이 제 마음을 알아주기를 원하지 않았습니다. 아들은 아들의 삶이 있다. 바쁘면 전화 못하는 거고 시간 없으면 못 오는 거다. 그렇게 생각했습니다. 기대하지 않으니 서운하지 않았습니다. 아들이 일주일에 한 번 전화하던 걸 한 달에 한 번 해도 괜찮았습니다. 기대하지 않았으니까 실망하지 않았습니다. 오히려 한 달에 한 번이라도 전화하는 게 고마웠습니다. 이상한 일이 일어났습니다. 제가 기대를 줄이니 아들이 오히려 더 자주 전화했습니다. 엄마, 요즘 어떻게 지내세요? 엄마, 별일 없으시죠? 예전보다 더 편하게 전화했습니다. 제가 기대하지 않으니 아들도 부담이 없었습니다. 제가 서운해하지 않으니 아들도 편하게 대했습니다. 배우자에게도 기대를 줄였습니다. 고생했어 라는 말을 기대하지 않았습니다. 수고했어 라는 표현을 바라지 않았습니다. 말하지 않아도 알아서 해주기를 원하지 않았습니다. 배우자는 원래 그런 사람이다. 말을 잘 안 하는 사람이다. 그렇게 받아들였습니다. 기대하지 않으니 서운하지 않았습니다. 어느 날 배우자가 말했습니다. 오늘 저녁 맛있네. 그 말 한마디에 기뻤습니다. 기대하지 않았던 말이었으니까 더 기뻤습니다. 예전 같았으면 그 정도는 당연히 말해야지라고 생각했을 겁니다. 하지만 이제는 말해줘서 고마워라고 생각했습니다.
기대를 줄이니 작은 것에도 감사하게 됐습니다. 친구들에게도 기대를 줄였습니다. 친구가 제가 힘들 때 연락해 주기를 기대하지 않았습니다. 친구가 제 생일을 챙겨주기를 바라지 않았습니다. 친구가 저만큼 신경 써주기를 원하지 않았습니다. 친구도 바쁘다. 자기 일로 바쁘다. 그렇게 생각했습니다. 기대하지 않으니 비교하지 않았습니다. 친구가 가끔 연락하면 그것만으로도 감사했습니다. 내가 연락해줘서 고마워. 기대하지 않았으니 서운함이 없었습니다. 형제들에게도 기대를 줄였습니다. 부모님 일을 같이 하기를 기대하지 않았습니다. 명절 준비를 도와주기를 바라지 않았습니다. 가족이니까 당연히 해야 한다고 생각하지 않았습니다. 각자 형편이 있다. 바쁘면 못하는 거다. 그렇게 받아들였습니다. 기대하지 않으니 불만이 없었습니다. 신기하게도 기대를 줄이자 사람들과의 거리는 그대로였지만 제 마음은 훨씬 편해졌습니다. 관계가 더 가까워진 건 아니었습니다. 아들이 갑자기 효자가 된 것도 아니고 배우자가 갑자기 다정해진 것도 아니고 친구들이 갑자기 연락을 자주 한 것도 아니었습니다. 다만 제 마음이 덜 상하게 됐습니다. 기대하지 않으니 실망하지 않았습니다. 바라지 않으니 서운하지 않았습니다. 원하지 않으니 상처받지 않았습니다. 혼자 있어도 괜찮아졌습니다. 예전엔 혼자 있으면 외로웠습니다. 왜 아무도 날 찾지 않을까? 왜 아무도 날 생각하지 않을까? 하지만 이제는 혼자 있는 게 편합니다. 기대할 사람이 없으니 실망할 일도 없습니다. 서운해할 사람이 없으니 상처받을 일도 없습니다. 며느리에게도 기대를 줄였습니다. 며느리가 자주 오기를 기대하지 않았습니다. 며느리가 제 말을 따르기를 바라지 않았습니다. 며느리가 저를 친어머니처럼 대하기를 원하지 않았습니다. 며느리는 남이다. 남인데 이 정도면 잘하는 거다. 그렇게 생각하니 편했습니다. 기대하지 않으니 며느리의 행동 하나하나가 다 고마웠습니다. 손주에게도 기대를 줄였습니다. 손주가 저를 좋아해 주기를 기대하지 않았습니다. 손주가 저를 찾아주기를 바라지 않았습니다. 손주가 저와 시간을 보내기를 원하지 않았습니다. 손주는 손주 세계가 있다. 할아버지보다 친구들이 더 좋은 거다. 그렇게 받아들이니 편했습니다. 손주가 가끔 말을 걸어오면 그것만으로도 기뻤습니다. 주변 사람들에게도 기대를 줄였습니다. 인정받기를 기대하지 않았습니다. 존중받기를 바라지 않았습니다. 배려받기를 원하지 않았습니다. 사람들은 원래 자기 일로 바쁘다. 날 신경 쓸 여유가 없다. 그렇게 생각하니 서운하지 않았습니다. 누가 저를 무시해도 기대하지 않았으니 상처받지 않았습니다. 노년의 관계는 기대 없는 온기였습니다. 많이 바라지 않지만 작게 기뻐하는 관계였습니다. 크게 원하지 않지만 있는 그대로 받아들이는 관계였습니다. 아들이 한 달에 한 번 전화해도 감사했습니다. 배우자가 가끔 말 한마디 해줘도 기뻤습니다. 친구가 1년에 한 번 연락해도 고마웠습니다. 기대하지 않았으니 모든 게 감사했습니다. 기대하지 않으니 서운함도 줄어들었습니다. 아들이 명절에 안 와도 괜찮았습니다. 배우자가 제 생일을 잊어도 괜찮았습니다. 친구가 연락 안 해도 괜찮았습니다. 예전 같았으면 이 정도는 당연히 해야 하는 거 아냐? 라고 생각했을 겁니다. 하지만 이제는 안 해도 괜찮아. 바쁜 거겠지라고 생각했습니다. 기대를 줄이니 마음이 편해졌습니다. 인간관계의 온도가 낮아졌습니다. 예전처럼 뜨겁지 않았습니다. 예전처럼 가깝지 않았습니다. 예전처럼 친밀하지 않았습니다. 하지만 대신 마음의 평온이 생겼습니다. 뜨겁지 않으니 식어도 실망하지 않았습니다. 가깝지 않으니 멀어져도 서운하지 않았습니다. 친밀하지 않으니 배신당해도 상처받지 않았습니다. 친구가 물었습니다. 요즘 마음이 편해 보여. 무슨 좋은 일 있어? 저는 잠시 생각하다 말했습니다. 그냥 기대를 줄였어. 뭘? 사람한테 기대하는 걸 줄였어. 친구가 고개를 끄덕였습니다. 그게 쉽지 않은데 어떻게 했어? 저는 솔직하게 말했습니다. 많이 실망하고 많이 상처받고 많이 외로웠어. 그러다 보니 자연스럽게 기대가 줄어들더라고. 친구가 조용히 웃었습니다. 그것도 나이 들어서 생기는 지혜구나. 하지만 저는 알고 있었습니다. 이건 지혜가 아니라 경험이었습니다. 평생을 기대하며 살다가 평생을 실망하며 살다가 이제야 배운 겁니다. 기대를 줄이면 고통도 줄어든다는 걸. 쇼펜하우어가 말한 게 이거였구나 싶었습니다. 사람에게 기대하지 마라. 기대가 클수록 실망도 크다.
기대를 줄이면 실망도 줄어든다. 인간관계의 고통은 사람 때문이 아니라 기대에서 시작됐습니다. 사람이 나빠서가 아니라 제 기대가 과해서 고통스러웠습니다. 사람이 변해서가 아니라 제 기대가 충족되지 않아서 실망했습니다. 노년의 평온은 관계를 늘려서 찾아온 게 아니었습니다. 기대를 줄였을 때 찾아왔습니다. 많은 사람과 친해져서가 아니라 사람에게 많은 걸 바라지 않아서 편해졌습니다. 이제 저는 사람에게 많은 걸 바라지 않습니다. 아들에게도, 배우자에게도, 친구에게도, 형제에게도 그냥 있는 그대로 받아들입니다. 전화하면 고맙고 안 해도 괜찮습니다. 찾아오면 기쁘고 안 와도 괜찮습니다. 챙겨주면 감사하고 안 챙겨줘도 괜찮습니다. 기대하지 않으니 모든 게 괜찮습니다. 실망할 일도 없고 서운할 일도 없고 상처받을 일도 없습니다. 그게 노년에 제가 배운 가장 큰 지혜였습니다. 요즘 저는 혼자 있는 시간이 많습니다. 예전 같았으면 외로웠을 겁니다. 하지만 이제는 혼자 있는 게 편합니다. 기대할 사람이 없으니 실망할 일도 없습니다. 가끔 아들이 전화합니다. 엄마, 안녕하세요? 그 목소리를 들으면 기쁩니다. 기대하지 않았던 전화니까 더 기쁩니다. 가끔 배우자가 말합니다. 오늘 날씨 좋네. 그 말 한마디가 고맙습니다. 기대하지 않았던 말이니까 더 고맙습니다. 가끔 친구가 연락합니다. 요즘 어떻게 지내? 그 연락이 감사합니다. 기대하지 않았던 연락이니까 더 감사합니다. 기대를 줄이니 작은 것에도 행복해졌습니다. 큰 걸 원하지 않으니 작은 것만으로도 충분했습니다. 많은 걸 바라지 않으니 조금만 있어도 만족했습니다. 기대하지 않으니 실망하지 않고 실망하지 않으니 관계가 유지됩니다. 서운해하지 않으니 상처받지 않고 상처받지 않으니 관계가 지속됩니다. 손주가 물었습니다. 할머니, 요즘 왜 이렇게 편해 보여요? 저는 웃으며 말했습니다. 그래? 편해 보여? 네, 예전엔 뭔가 불안해 보였는데 이제는 괜찮아 보여요. 저는 손주에게 말했습니다. 할머니가 나이 들어서 배운 게 있어. 사람한테 많은 걸 바라지 않는 거. 손주가 고개를 갸웃했습니다. 그게 무슨 뜻이에요? 사람한테 기대하면 실망하거든. 그래서 할머니는 이제 기대를 안 해. 그러니까 편해. 손주가 웃었습니다. 할머니, 그럼 저한테도 기대 안 해요? 저는 손주의 머리를 쓰다듬으며 말했습니다. 응, 할머니는 너한테 아무것도 바라지 않아. 그냥 내가 건강하고 행복하면 돼. 그것만으로도 할머니는 충분해. 손주가 환하게 웃었습니다. 그날 이후 손주가 가끔 저를 찾아옵니다. 할머니한테 이야기하고 싶을 때만 옵니다. 제가 기대하지 않으니 손주도 부담 없이 옵니다. 이제 저는 제가 누구에게 어떤 기대를 하고 있는지 매일 확인합니다. 오늘 제가 누구에게 뭘 바랐는지, 오늘 제가 누구한테 실망했는지, 오늘 제가 누구한테 서운했는지, 그걸 점검합니다. 기대했으면 내일은 줄입니다. 바랐으면 내일은 내려놓습니다. 실망했으면 내일은 기대하지 않습니다. 그렇게 매일 기대를 줄여갑니다. 완벽하지는 않습니다. 가끔 기대할 때도 있고 가끔 실망할 때도 있습니다. 하지만 예전과 다른 건 이제는 그걸 알아차린다는 겁니다. 아, 지금 내가 기대하고 있구나. 그 순간 멈춥니다. 그리고 기대를 내려놓습니다. 그게 제가 배운 태도입니다. 쇼펜하우어가 말한 노년의 지혜가 이제야 이해됩니다. 기대를 줄이면 편해진다. 사람에게 많은 걸 바라지 않으면 실망도 줄어든다. 노년의 평온은 많은 사람과 친해져서 오는 게 아니었습니다. 기대를 줄였을 때 찾아왔습니다. 관계의 온도는 낮아졌지만 마음의 평온은 높아졌습니다. 이제 저는 사람에게 많은 걸 바라지 않습니다. 기대가 없으니 실망도 없고 실망이 없으니 관계가 유지됩니다. 그게 노년에 제가 배운 가장 큰 지혜였습니다. 기대를 줄이면 편해진다는 것. 사람에게 많은 걸 바라지 않으면 고통도 줄어든다는 것. 이제 저는 기대 없이 살아갑니다. 사람에게 많은 걸 바라지 않고 작은 것에 감사하며 있는 그대로 받아들이며 살아갑니다. 그게 쇼펜하우어가 말한 노년의 지혜였습니다.